와, 달려, 달려. Where do we go? 해외 골프는 김민수. No, no, I'm a very amateur. Still feels like home. No, where do we go? Woo! Island Resort. 아, 여기가 나 집이야? 그 아직 그런 골프장이 아닌 거네? 리조트 안에 집들이 있어. 와, 멋있다. Hi, do I drop my bag here? Yeah, you can drop your bag here and then I'll take it around on a cart. 여기는 셀프로 백을 내리는 것 같고 어쨌든 이러고 지금 주차를 하러 가고 있습니다. 그럼 카트로 실어준대요. 어? Hi, where do I check in? For golf? Yeah. This way. Golf shop there. Oh, okay. Some fancy there. 골프샵. 여기 프로샵이 이렇게 있고. Yeah, so just one of you is playing? You're with another three ladies? It's my first time playing here in Australia, so I'm a little confused. But so does everybody have like separate cards? And are we just teeing off on, like, at the you've same got time? Your own card because uh-huh. you've paid. These ladies have all got their own cards. Oh, okay. Right. Now, there is no stopping halfway. I know you do it overseas, but there is no stopping here. You can just stop quickly to grab drink and things, but there's no stopping to have lunch and stuff. Okay. Right. 나랑 그룹을 지어줘. 어? 그룹 짓는 거 생각 못했는데 너무 당황스러워. 다른 사람들이랑 같이 하는 건 생각을 못했는데. 오케이. Okay. 그러면 되겠네. So here's my buggy. 여기 내 버기 카트가 있고. 그래서 연습하고 있는 것 같아요. 다 이렇게 하고 있고. 어떻게 하면 되지? 이거 벽으로 하면 되나? 너무 떨려. 놀랐다. 간다. 가는데. 뒤로는 어떻게 가? 뒤로? 어. 모르겠어. 와, 너무 재밌어, 근데. 치매. 사람을 치면 안 돼. Excuse me. 언니가 빵빵했어? 아니, 나 안 했는데. 간다, 간다. Thank you. Yeah, you want to do the interview? 달려, 달려. 1번 홀 짜겠네. 1번 홀로 가야겠어. 우리 차에 맞나? 나 지금 너무 헷갈려. 그냥 한국은 카트가 그냥 한 팀당 한 대씩. Hi. Good. Good. Are you teeing off at 9:32? Yes. Oh, okay. Yeah. She's going to play. Oh, 9:32. Okay. I'm Lisa. What's your name? My name is EJ. EJ. Uh-huh. Yeah. Oh, you must be a very good player. No. She doesn't know how to drive the car. Do you know how to like go back? Well, you have to put R, reverse, there. No, there. Oh, here. R. Okay. It's my first time playing golf in Australia. So, okay. Yeah, I'm just new to all this driving car thing. EJ. Uh-huh, EJ. EJ. Lisa. EJ. Yeah, Lisa, this is CT. CT. Nice to meet you. Huh? Eva. Okay, nice to meet you. Yes. And she's just going to watch us. Yeah. I mean, we're covered by... with her hat and glasses. Well, if she's a pro... No, no, I'm not a pro! She's not a pro. I'm a very amateur. So we're playing a competition. Oh. Wow, you must be very good. Oh, no. We're just joining for the day. T-shirt 할 때는 조용히 해야 돼요. 오케이. T-shirt 할 때는 조용히 해야 된대요. 엄청 오른쪽으로 갔어. 엄청 밀렸어. 여기는 잔디 안으로 들어갈 수 있구나. You have to find your ball. 어디로 왔지? 저쪽으로 가는 거야?
골프를 칠 때 조용히 해야 되니까 이동할 때는 괜찮아. 아 말을 못 하잖아. 이렇게 이동할 때 괜찮고 칠 때는 멀리 갔어. 어제도 했대. 아, 이분들 진짜 골프 좋아하시는 분들인가보다. 날씨 진짜 환상이다. 어. Oh no. 나왔어. 괜찮아. 이 두 번 쳤는데도 아직 제일 선두야. 스코어 카드 어디있지? 아 저거 어떻게 치냐. 그러니까 큰일 났어. 완전 반대쪽으로 갔어. 그러니까 너 나이 거리가 저렇게 많이 나는 줄 몰랐네. 힘이 좋네. 여기 있다. 아, 이 또 어려운 데로 갔어. 그냥 여기 잠기 있을 것이지. 저기까지 가가지고. 오, 대박. 오, on the green. 어, 잘했다. Good job. 너무 긴장되는 상태야. 잠깐 모르는 사람들이랑 치니까, 그치? 긴장감이 약간 느껴지지. 그래도 올려서 다행이다. 맞아, 잘했어. 아, 이렇게 오래. 어디로 와야 되지? 누나 이분을 따라가야 돼. 맞아. 언니 몇 했어? 나 5개? 6개? 6개. 그냥 4 on 2까지니까 6번 더블이야. 잘했네. Not bad. 약간 언니가 오른쪽으로 좀 빠지나 봐, 그지? 4-1 여기다가 쓰는 거 아니야? 멘토어. 와우. Where did it go? Oh. 예. 엄청 잘 쳤어. 재밌는데? 어. 같이 하니까 재밌는 것 같아. 맞아, 맞아. 그치? 나도 약간 분위기 파악이랑 좀 더 몇 번 치다 보면 더 이제 편해질 것 같아. 벽 너무 예쁘다, 그치? 언니가 오자겠다.
왼쪽을 공략하는 게 더 좋아서 그렇게 한 것 같아. Yeah, I'm gonna try to avoid that bunker to the left side. Oh. 어, 괜찮은 것 같아. 여기서 어떻게 나왔냐? 엄청 어려워졌는데. 그러니까. 와. 와. 와, 나이스. 잘했다. 오. 아, 되겠다. 아. 알려줬어. 접혀지래. 아, 알려주셨어? 어. 자, 땅을 파고 있습니다. 두더지처럼. 오! 어. 너무 멀리 갔나? 비늘 안 올라가고. 힘이 좋구만. 네, 그래서 하나를 더 짧은 걸 잡을까 하다가 긴 걸 잡았잖아. 아, 그랬더니 더 오래 잡을까 그냥 잡았는데 멀리 갔구나. 원래 5번 잡으려고 했다가 더 긴 걸 잡았더니. 아, 나이스. 좋은, 나쁘지 않았어. 어, shorts. 예, yeah, good job. Well done. Thank you. 아, 우리 지혜는 3명밖에 없네도. 그러니까 당연히 빠를 수밖에 없겠다. 그러네. 어, 아, 이번에는 뭐 했어? 일단 푸퍼시고 드라이버, 유틸, 어? 나 3호 했잖아? 드라이버, 유틸, 그 다음에 아이언 했지. 몰라. 드라이버 2호 했으니까. 3호, 3호 쳤으면 완전 파했는데? 그치? 어. 잘한 것 같아. 어. 내 생각에 저분들은 자기 거고, 이거는 골프클럽보라서 좀 더 꾸진가 봐. 아, 네. 아, 그래요. 어디가 so beautiful. 9번 홀이에요. Par 3. Oh no. Okay. Where is it located? It's in South Korea, Jeju Island. Jeju Island. Yeah. Okay. You have to look out for it. Oh, you're welcome. Nine Bridges에서 받아온 티를 나눠드렸습니다. 풍경이 엄청 예뻐요. 해외 골프 느낌 물씬. 예. Yeah. 어, 나쁘지 않아. 바다 냄새. 아, short. 플러스 1이야? 아니, 플러스 2. 2야? 티샷, 패드, 그다음에 여기서 어퍼치, 3원에다가 2퍼 해가지고 플러스 2, it's double. 나인홀이 끝났어. 아, 이제
나인홀이 끝나고 근데 여기서는 브레이크가 없이 그냥 바로 진행을 한다 그래가지고 그러니까 지금 다른 분들 카트는 개인용이어가지고 속도가 빠른데 이 골프장용은 좀 너무 느려 아무리 달리려고 해도 지금 이제 10번홀 이렇게 가고 있습니다. 조심조심. 서운하면 큰일 나. 쉬는 시간 없이 바로 후반전. 숲골프장에서는 저렇게 음식을 돌아다니면서 팔아요. 왜냐면 쉬는 시간이 없기 때문이에요. 이제 열심히 퍼팅 중. 헬로. 벙커에서 못 나왔어. 떠나는 음료 라인. 여기 밑에가 아까 전에 우리가 지나온 던전 그치? 하이웨이 아 이제 너무 힘들어 얼마 안 남았어 진짜 2홀 나왔어 빨리 시원한 음료수 막 얼음을 가득 채워가지고 벌꿀벌꿀 가 싶어 너무 더워 우리 보인다 와 여기 예쁘다 와 so nice 와 여기 막 다음에는 좀 더 펄치 휠리에서 와야 돼 음식이랑 가득 그치 이거 음료수도 좀 시원하게 얼려오든가 해서 물을 얼려와서 엄청 금방 넣을 것 같아 지나가는 사람들 저기 골프장에 캥거루가 몸을 긁고 있어요 지금 풍경이 너무 지금 마지막 18호 아 저 캥거루 너무 귀엽다 이렇게 한번 돌을까? 저쪽으로? 내가 어차피 2분 먼저 쳐야 되잖아 We want to see the kangaroos. 공격하진 않겠지? 맞아. Oh my gosh. 아, 여기 있어. 와. 얘들아. 오. 대박. 너무 여기 귀여워. 있어. 여기 있어. 저기. 저기 배를 긁는 게 아니라 애기였나 봐. 와. 아, 진짜 뱃속에 애기가 있어. 진짜 지박신기해. 대박. 이제 라운드. 18호 다 돌고 카트 리턴하고 차에다가 백 싣고서는 지금 시간이 1시 46분이거든요 그래서 너무 배가 고파가지고 클럽하우스에서 뭐 좀 먹고 가려고 합니다 오늘 영상은 여기까지 안녕